哎喲，海龍王愛請人客咧，海底就恁彎，𠊎仰送會請囉？欸，你看啊，這係麼个囉？釣筆，這又係麼个囉？哎呀，哦，這係漁網，哎喲，地上个人啊，逐擺用這漁網、釣筆來捉𫣆个魚蝦鰻蟹，還留下恁多地屑分𠊎啊！欸，過來看啊！這又係麼个囉？船槳，嗨，船隻，更加毋使講啊！排放一大堆个垃圾污油來破壞𫣆靚靚个海洋，實在還衰過啊！海洋只有像慈祥啊，該母親，包容啊，阮啊，永生命海洋就像聰慧之渣，身在這世啊，身在這世啊，傳文明啊。嗨。又像啊，細人心啊，千變萬化，也難啊知啊。所以啊，愛細義啊，保護海洋，係你𠊎个啊責任啊。 東南探天，海東北， 春船載風漳河行。龍家天啊，去了又來。 祈求萬萬，漂流是愛， 少爺。眼看開花，胸懷清風。千古事，願消煙散啊！哈哈哈哈哈哈！ 大家受用數年，多蒙老外甥登門探親，堵好結伴，漂洋海外，大開眼界啊！ 承蒙舅兄相邀，沿途海天變景，五光十色，𠊎同敖縱有萬福苦悶，也能看清。毋過，𫣆離開石園蓮花島，已經過了3日了。舅兄，愛往北還係往南啊？ 北方乃係你傷心之地，𠊎當然愛選個溫暖个地方，對南而行。 啊，無想到以前个凡塵俗事，還能攪動我心。寒窗苦讀，算來還係力勞功名啊！異鄉今上舊時啊，疏狂後生。張少年啊！舅公，你看，這水天一色啊！ 係啊！哈哈哈哈哈哈！天君下春，莫相辭啊！人閒做雲，月連綿啊！ 該係麼个？一隻一隻烏達達个大龍啊！ 啊？大龍？舅公，這係麼个所在？為何一下出日頭，一下烏暗一片，大龍出現，天落石裂，卻是為何啊？ 聽過恁久个傳說，今晡日分𠊎堵著咧。堵著麼个啊？方才烏天暗地，空中大龍出現，該就係飛鳥造成个。你兜看該片，飛鳥就係大龍啊！ 無想到這群烏鳥變化多端，能得遮日蔽天啊！ 這群飛鳥丟丟跌跌，恁樣來回飛騰。舅公，你一定知這其中个緣故。 古代个傳說，烏鳥係女子所變个。 女子變成烏鳥？ 無毋著，傳說佢自家一人來到海邊，無細義落水而亡，魂魄不散，化做烏金色个飛鳥，每日含等碎石仔，想愛將茫茫大海掞平。還有人講，烏鳥若係潛入海中，會化做烏暗色个急水潮流啊！ 哦，世間罕有如此之異呀！姑娘啊，世間啊，第一異事。魂魄啊，困啊等啊，念啊，心事茫茫滄海，掞不平。湖水呀，秋陽啊，困啊，遊子。 老妹婿啊，你毋使恁鬱卒，佢兜啊，能飛到這海南一方，已經無共樣咧。 著啊，無想到飛到恁南邊啊！ 大海蒼茫，何日達成夙願？古今幾多英雄，也難逃運命當代。 老妹婿啊，船行出外鄉，安樂為上。 著啊，北方落雨，𠊎多舅公奉陪到底，何況留得五湖明月在，毋愁無處下金鈎。 堂堂一個男子漢，飛毋出自家鄉府，方寸之地，見笑咧。欸，無事咧，佢兜飛遠咧。青天碧海，遼遠無邊，世間還有當多養生个位所啊！ 哦，敢講這擺出門，老妹婿係為了尋个養生个所在，無想愛轉去呢？ 誤會咧，這話做毋得摎吾姑娘講。 你放心，吾老妹戴在天背恁遠，佢也聽毋著。 空有一家在身上，無奈飛毋出滄海。 奇怪，透流毒个暗通金，你兩儕愛欺瞞來！用了盡急啊，無注意就有危險。嘿，這係你兩儕福氣當好，面前就係難得一見个蓬萊島君子國。 蓬萊島君子國，毋識聽過，係神秘个仙島無啊？ 聽講蓬萊島係海上島國，位在海東海南風格，摎桃花源共樣，漂浮無蹤，難得一見。平常人得入就毋得出。講一句古人言，就係濕氣六時，三米一人到，膽怯人人有福氣，去到人間仙境夢遊國。 若係人間仙境夢遊國，該就留下來，保回家也無妨啊！ 反正無好米也賰無幾多，順續將符紙收出，拿去交易，好好打探這分人夢遊个君子國。 好，𠊎正有此意。 既然如此，啟門開船囉！ 快意人生快意遊， 莫使青春空自留。 今朝有酒今朝醉， 人生短短幾十秋。君子國，𠊎來囉！ 龍王有令，天光日擺下通海宴席，迎接四海个賓客。老仙，行較遽兜仔，赴毋著宴席，你就分你斬頭哦！ 哈哈哈哈哈哈哈！翻天啊，天啊，天啊！梁王擺宴席啊，迎接四海呀，个貴賓啊！哎喲，做麼个啊？